KBO 통산 가장 많은 타수를 기록한 타자 탑10은 누구일까요? 10위는 통산 7,118타수를 기록한 이대호 선수입니다. 9위는 통산 7,132타수를 기록한 이승엽 선수입니다. 8위는 통산 7,217타수를 기록한 강민호 선수입니다. 7위는 통산 7,332타수를 기록한 양준혁 선수입니다. 6위는 통산 7,359타수를 기록한 정성훈 선수입니다. 5위는 통산 7,392타수를 기록한 박한희 선수입니다. 4위는 통산 7,424타수를 기록한 최정 선수입니다. 3위는 통산 7,452타수를 기록한 최영우 선수입니다. 2위는 통산 7,500타수를 기록한 손아섭 선수입니다. 대망의 1위는 통산 무려 8,139타수를 기록한 박용택 선수입니다.